가장 작은 방. 김설희. 사각액자 속에서 아픈 적 없었던 것처럼 활짝 웃고 있는 여자. 액자는 무엇인가를 가둔다. 여자를 80년 동안 꼼짝 못하게 옥죄는 일은 그녀가 붙들고 살았던 온갖 테두리의 일이었다. 한 남자에게 갇히고 세 아들에게 갇히고 넓은 들에 갇히고 좁은 통장에 갇히고 이제는 액자 속에 갇힌 여자에게 국화 한 송이 바치고 절하는 동안 그녀 액자에서 나와 꽃 한 송이 받아들지 못했다. 그녀는 언제나 그랬다. 밥솥에 갇혀 59년, 양말 서랍에 갇혀 55년, 새아들 도시락에 갇혀 25년, 혈압약병에 갇혀 24년. 염은 1시간 동안 계속되었다. 아무것도 입지 않고 아무것에도 갇히지 않은 1시간의 자유. 그리고 여자는 마지막으로 세 아들이 마련해준 관에 갇혔다. 국화 향기와 함께 여자가 살아본 가장 작은 방에